오늘은 제 1회 아마도 작가상이라는 걸 처음 듣는데 이게 이번에 생긴 것 같아요. 그래서 이번에 새로 신설된 아마도 작가상에 수상하신 김무영 작가님의 개인전 서번트 스쿨이라는 제목으로 8월 10일부터 진행하고 있는 이 개인전에 대해서 의성님과 제가 이 얘기를 해보도록 하겠습니다. 이번에는 뭔가 이 맵이 없고 대신에 각 작품의 어떤 한 부분을 이렇게 인덱스로 들어가면서 캡션이 이렇게 되어 있는 게 전 또 나름 이게 친절했던 것 같아요. 요일이랑 것도 다 한문으로 써있고. 그쵸. 이게 좀 짚어준다고 해야 될까요? 가장 먼저 본 게 여기를 먼저 이렇게 내려가서 계단을 타고 띠띠띠띠 타고 내려가가지고 약간 하얀색 구조물을 먼저 봤습니다. 복도에 있다. 그게 약간 뭔가 이렇게 창문이 하얀색 창문이 있으면 여기에 이렇게 뭔가 이렇게 창문 위에 하얀색 구조물이 이렇게 걸쳐져 있고 약간 타조 가죽으로 뒤덮였죠. 네, 이게 타조가지고. 사실 저는 이게 타조 가죽인지 단번에 알아봤어요. 진짜요? 어떻게? 왜냐면 제 예전에 타조 가죽 다이어리가 유행했었어요. 뭔가 가죽으로 덮여져 있는 구조물. 뭔지는 못 알아보겠으나 타조가지고. 장내용 삼배. 계단이 여기 있었고 느낌에 봤던 게 비디오 작품 같아요. 네. 맥북으로 찍으셨다는 작업이고 위에 하얀 방이 있었구나. 하얀 창문에서 이렇게 빛이 홀리하게 이렇게 창틀이 이쁘더라고요. 맞아요. 비디오 작품을 조금 보다가 이렇게 또 빠져서 여기에 쇼윈도 있는 방에 사진 작품? 프레임이 굉장히 멋진 저기 끝이 약간 이렇게 되어 있는 사진 작품을 보고 이게 사진인지 3D인지 헷갈려가지고 그게 무슨 제가 잘 몰라가지고 사진이랑 봐도 모르겠더라고요. 3D가 무슨 차이예요? 그러니까 뭐 이렇게 3D로 렌더링해서 만든 것인지 아니면 실제 촬영을 하신 건지. 팁인데 옛날 금성 TV 같은. 맞아요. 근데 이게 되게 덩그러니 공간에 이렇게 있었고 여기에 그 창문이 처음엔 사실 내가 이걸 어떻게 봐야 되는 건지 좀 그랬어요. 뭔가 그래서 시퀀스가 맨 처음에 봤던 게 어떤 베란다에서 이제 패티 같은 거. 맞아요. 맞아요. 그리고 여기가 무슨 차들이 이렇게 막 이렇게 있었고 딱 봐도 한국은 아닌 유럽의 어딘가인 것 같은. 재밌었던 게 TV가 이렇게 있으면은 이 정도의 이렇게 노트북이 계속 끝에가 그쵸. 트랙패드인데 걸리더라고요. 그러면서 여기 그림에 있는 건데 손가락 맞아요. 이렇게 나오고 맞아요. 그다음에 어떤 남자가 이렇게 앉아서 맞아요. 딱 여기 이 지점과 겹쳐서 이렇게 뭔가 자위하는 그런 거 같았었는데. 약간 의도하신 건지 모르겠지만 그래서 이 씬도 되게 맞아요. 또 제목도 기쁘는 아니고 네. 이 부분도 좀 되게 재밌게 봤던 것 맞아요. 같아요. 근데 맥북에 시야각에 의해서 이 맥북 패드 밑에가 이렇게 보이기도 하다가 안 보이기도 하다가 그런 거더라고요. 그래서 그거를 알고 나니까 너무 재밌는 거, 너무 재밌더라고요. 그래서 촬영자와 피촬영자라고 해야 될까요? 어떤 피사체? 네네. 퍼포머?
이렇게 퍼포머와 이렇게 촬영하는 사람의 신체 두 개가 이렇게 같이 보이는 거구나라는 걸 나중에 알게 되면서 저도 사실 이 화면 너머에는 이게 있는 거잖아요 지금. 그니까요. 이게 보이는 거 보일 거 아니에요, 또 본인이. 이렇게 만든 너머로. 거니까. 이 손가락, 검지 손가락 이거의 위치로 하는 것도 되게 귀여우면서도 진짜 이 사람은 아날로그한 거 시선과 어떤 교란에 관심이 있구나. 전 특히 이게 등짝을 이게 잠자고 있는 남자 이렇게 베개가 있으면 이렇게 자잖아요. 이게 약간 이쪽으로 시선을 해가지고 근데 이렇게 그걸 담는데 이 사람을 담는데 얼굴도 찍다가 이렇게 등도 찍다가 목도 찍다가 이렇게 사랑하는 사람이 아니면 저는 쉽지 않은 것 같거든요. 아니 리얼 타임이 막 계속 올라가잖아요. 그래서 시간 계속 올라가. 편집 하나의 편집 없이 리얼 타임으로 이거를 다 담는 거에서 좀 그래서 처음에는 사랑에 대한 전시인가 처음에 뭐 이것까지 네네. 찍을 때 볼 수가 없었겠네요. 그러면 지금 맥북을 이렇게 이렇게 들고 이렇게 들고 잠깐만 이렇게 있었을 테니까 팔인데 이렇게서 이렇게 찍히는 거니까 눈으로 보는 거랑 찍히는 게 좀 달랐을 수도 있을 것 같고. 네, 그렇네요. 되게 행위적인, 수행적인데 뭔가 따뜻해. 검은색 프레임이었던 거. 맞아요, 그랬던 것 같아요. 그것도 뭔가 만든 느낌? 네, 맞아요. 이쪽에 이렇게 스크래치 꼭 맞아요. 자국들이 좀 있어요. 맞아요. 그렇게 뭔가 테이블에 반사된 조명이 있고, 맞아요. 알림벨 같은 게 있고, 맞아요. 책상에서 어떤 조명이 있고, 방문 같은 거에 이게 빛이 이렇게 투사가 되고 있고. 네, 그렇군요. 이건 어떻게 처음에 말씀하셨던? 이거요? 네. 고전적이고 좀 미니멀한 것들에 관심이 있으시구나. 그리고 어떤 보여지는 구조물의 형상을 간소화시키고 대신에 어떤 좀 촉각적으로 느낄 수 있는 여기 캡션도 보면은 뭐 그냥 재료라기보다 막 거의 진료 수준으로 막 무슨 어디 뭐 사줘 가죽 그러잖아요. 뭐 태어나지 않은 송아지 가죽 또 어디 있지? 검정 장어 가죽 되게 그러니까 처음 들어봤어요. 네, 사슴뼈 악교 그냥 악교도 아니고 뭐 사슴뼈 악교 구렁이 가죽 제가 뱀 제일 싫어하는데 구렁이 가죽 뭐 이런 정말 일상에서 접하기 힘든 범위 밖에 있는 것들의 어떤 진료 수준의 거를 이렇게 데려와가지고 여기 덧입히는 거가 되게 그거가 좀 저는 흥미롭게 보기 시작했던 것 같아요. 성격이 왠지 모르겠어요. 극장 가는 건 그렇게 좋아하는데 왜 이렇게 영상적으로 보는 게 힘들지? 의자가 없어서 아닐까요? 있어도 힘들어. 한 1분에 한 번씩 일어나고 싶은 충동을 굉장히 억누르면서 보는데 항상. 근데 저도 그래요. 기억에 남는 거는 이렇게 어떤 퍼포머가 벽이면은 이게 뒤집어서 맞아요. 이렇게 있었던 이 장면이 기억이 나고 그다음에 바닥에 이렇게 얼굴을 대고 뭔가 말을 하는 사람이 있었던 것 같은데 느낌인데 왜 그러잖아요. 오페라 가수들 사실 부르면은 이렇게 뭐
뭐 아이시스가 아이시스 발음하는 거 아이시 막 이렇게 두 개 발음이 네. 있잖아요. 네, 서 있거나 네. 뭐 최소한 앉아 있어서 이렇게 목통을 바로 세우고 이렇게 네. 하시잖아요. 근데 누워서 부른다거나 하는 게 그냥 그 포즈 자체가 좀 생소하다? 되게 낯설다? 오히려 저 이 빈 공간에서 영상 소리 들을 때 좋더라고요. 빈 방에서. 저도 사운드 작업인 줄 알았어 처음에. 맞아요. 그리고 뭔가 어울리잖아요. 네, 잘 어울려가지고. 오페라 가수가 있었거든요. 이렇게 되게 전 솔직히 처음에 그 소위 말하는 그 보여지는 성별이 뭐지? 그러니까 워낙 소리가 미성이어가지고 근데 대놓고 이렇게 웃던 깠으니까 자세히 보면 보여지는 성별은 남자인데 들리는 거는 엄청 너무나 미성이고. 네, 그래서 카스테라톤가 아세요? 아니요. 그 파리네티 아 거세한 남성. 맞아요. 특정 영역의 어떤 목소리 톤을 내실 수 있는 분이 있을 수 있으니까요. 그래서 아 그런 소위 이게 성별을 뛰어넘는 어떤 목소리 몸체가 이렇게 하나 등장한 건가? 머리도 이렇게 엄청 이렇게 기셨거든요. 이렇게 무슨 인종인지도 모르겠다고. 신비롭네요, 되게. 네, 맞아요. 어쩌고 저쩌고 뭐 I don't love you 뭐 anymore 뭐 어쩌고 저쩌고 막 계속. 저 이걸 처음에 못 봤어요. 아, 두 번째에서 왔다 갔다 할 때 그때 봤어요. 되게 비어있는 정말 비어있는 플로어 정말 그냥 그런 공간으로 오히려 공간성을 느낄 수 있어서 햇빛을 느낄 수 있고 그리고 아마도 지하에 햇빛이 굉장히 잘 들어오는구나. 그러게요. 그죠? 몰랐어요. 여기 굉장히 밝았어요. 여기도 항상 어둡다고 뭔가 인식이 그쵸. 있었는데 왠지 뭔가 해외에서 소스들을 잔뜩 찍어 오신 다음에 편집 같은 거 한국에서 하죠. 아, 다 보실 수도 있겠다. 무슨 체코, 베를린, 뭔가 막 암스테르담. 비디오 작품 빼고는 다 이것도 그래요. 1층도. 이것도 다네? 아니 다 신작이네? 와 괜찮아요? 그렇구나. 공간 그냥 이렇게 대강 그리겠습니다. 뭐 심플하다. 최단기 스피드. 관람 시간, 관람 컷. 제일 기억에 남는 거는 여기가 이제 뭐 문이면은 처음에 이렇게 조그맣게 감시 카메라 같은 건 줄 알았는데 CCTV 같은 건 줄 알았는데 엄청 영롱한 구슬 같은 게 이렇게 있어서 이렇게 뭔가 하고 시선을 몸을 움직이게 되더라고요. 이 원을 보려면은 몸을 구부려서 봤더니 이거죠 이거? 네 뭔가 가죽 같은 것이 여기 있어서 약간 처음에 이게 눈동자인가 뭔가 금속인가 땅인가 뭔가 되게 헷갈렸거든요. 그래서 이거를 계속 이렇게 여리저리 보는 약간 이 작품이 되게 조금 인상이 깊었고 그 다음에 이쪽 비디오 작품 이렇게 안쪽에 또 비디오 작품이 있었는데 잠시만요. 이게 여기 오른쪽에 사무실, 여기 사무실이죠? 네. 사무실에 여기 또 있었어요? 네, 이걸 못 봤네? 여기에는 있는 거 네. 보면. 여기 네네. 비디오 작품은 누가 보고 계셔가지고 잠시 돌아서 나왔는데 여기 또 이렇게 문을 막으셨더라고요. 입구를 나무 물줄에서 이렇게 목만 이렇게 빼꼼해서 볼 수 있는 이미지 한 장이 있고 그 다음에 일로 들어가면 이제 저 타일방에 사진들 영상 작업을 끝까지 봐야지 이 사진들과 연결이 되는 것 같은데 그래서 한 1신, 2신 정도는 봤어요. 다는 보지 못했고
약간 저는 어렵다, 아리송한 공간으로 좀 남아있고, 그리고 이런 게 좀 신기하긴 한데 목재 시네마 마키걸쭉 시네마 마키걸지 뭘까? 저도 이 동글뱅이가 재밌었어요. 뭔가 다른 거보다 조금 더 이렇게 몸을 이리저리 움직이면서 감상하는 재미가 아무래도 조금 더 쉽고 맞아요. 쉽게 접근성은 뭔가 이 동글뱅이가 좋아서 요걸 먼저 감상이라고 할 수 있는 건 이게 뭐예요? 문진이라고. 문진이구나. 문진. 캡션을 보니까 온나무 기생충집 염색 모시 사슴뼈 악유 여기 있다. 네네네. 태어나지 않은 송아지 가죽 구렁이 가죽 이런 걸 보니까 어떻게 보셨을까? 그죠. 태어나지 않은 송아지 가죽이라니. 그거네요. 사산되는 거네. 그리고 다 살아 있었던 애들인 것도. 그러게요. 저는 가장 이거를 하나하나 읽으면서 가장 쭉 뺐었던 게 구렁이 가죽. 구렁이 가죽. 그거를 가까이서 보게 했다라는 게 좀. 이러면 전 귀여워. 사실 이렇지 않겠죠. 어린 왕자. 그래서 영상은 다 보셨어요? 거의 봤던 것 같아요. 근데 이렇게 타임라인이 있으면 영화는 여기 땅 시작해가지고 크레딧 갈 때까지 쭉 이제 보는데 왜냐면 뭐 꼼짝 못 하잖아요. 그렇죠. 가다 보니까. 그 전시장에서의 영상은 뭐 내가 딱 진입 시기가 내가 초입에 들어왔는지 뭐 끄트머리 들어왔는지 맞아요. 이게 리얼 타임라인이 이렇게 달려주지 않는 이상 모르니까 모르겠어요. 처음에 중반부터 시작해가지고 이렇게 보다가 이렇게 다시 이렇게 넘어오는 시기였던 것 같아요. 이렇게 사람이 누워 있었고 이 방향이었나? 남성이 이렇게 누워 있었고 여기는 이렇게 손을 클로즈업 했는데 하나가 이렇게 목각 손으로 이렇게 있었던 이 씬이 조금 기억이 맞아요. 나요. 저도 이거 기억해요. 그래서 이거였나 보다. 네. 전혀 다르게 그렸네. 아니요. 제 이미지에도 이거예요. 아무튼 여기에 이 이걸 손을 이렇게 네. 쓰다듬는. 맞아요. 그리고 무슨 여기에는 골무 같은 뭔가를 이렇게 끼시고 있는 거. 제 생각에는 네. 16mm로 찍고 4K로 변환을 했다는 거예요? 했었다는 거 같은데 그렇구나. 아닐 수도 있어요. 4K 변환. 이런 데 보면은 이렇게 필름이 들어가는 게 보이니까 아마 필름으로 촬영을 하시고 나중에 이걸 디지털로 스캔 받아서 4K를 만드신 게 아닐까 추측을. 그런 거 같네요. 네. 그렇구나. 그래서 뭔가 첫인상이 옛날 흑백 영화 보는 느낌도 있고. 무슨 영화? 사실 막 미술 사조들이 막 스쳐 지나가는 거예요. 이걸 보는데 막 이거 무슨 옛날 다다야 뭐야 약간 플럭서스야 막. 그래서 이게 되게 신선하면서도 고전적이면서 음악이 여기 체른이라고 써 있는데 저는 무슨 미뉴에트인가? 약간 되게 딱딱하게 치는 피아노 연주곡이어서 그것도 좀 신기하게 봤던 것 같아요. 왜 영상을 만들 때 뭔가 영상이 이렇게 있으면 사실 이 현장에 있는 사운드 파일을 그냥 그대로 가져올 수도 있고 선택지가 사실 많잖아요. 다른 음원을 입힐 때는 분명히 어떤 그거에 이유가 있으니까 다른 걸 입히는 거잖아요. 근데 다른 기계적으로 혹시 체르니 쳐보신 적 있어요? 저는 어릴 때 체르니 40번까지 쳤거든요. 감정을 실어서 하는 연주라기보다 이만큼 손가락을 얼마나 이렇게
손가락 운동을 얼마나 잘할 수 있는가. 테크닉이 가까운. 그렇죠. 테크닉의 테크닉이죠. 그래서 음. 이거는 사실 제가 저의 어릴 적에 그 체르니를 쳤던 기억이 있어서 더 재밌게 전 봤던 것 같아요. 이게 피아노가 네. 피아노 안에 뜯으면요. 네. 네, 실로폰인데 손으로 치는 게 아니라 이제 건반으로 치는 실로폰? 그냥 간단한 구성이. 그래서 특히 그래서 체르니 같은 거는 타악기 같은 느낌? 띵띵띵띵띵띵띵 끊어서 쳐야 되는. 네. 띵띵띵띵띵띵띵띵 뭐 페달을 밟는 것도 아니고 뭐 어딘가에서 수행성이라는 말도 어디서 봤던 것 같거든요. 이 종이에서. 그래서 음악도 되게 하나의 퍼포머로 등장하는. 그래서 약간 그래서 뭔가 그리고 여기 옆에 있던 창문을 가리던 천 기억나세요? 아니요. 천이 너무 예뻤어요. 그래? 레이스였구나. 이거 한번 보세요. 근데 그러니까 뭔가 이런 미감이 이분의 미감이 좀 재밌는 것 같아요. 되게 디테일한 것까지 다 신경을 많이 쓰시는. 네, 진짜 클래식한. 참 편집샵 같은 게 있나 봐요. 보셨어요? 여기 이렇게 아마도 창문이랑 이렇게 마주보고 있더라고요. 네. 근데 커피 마시고 있고 뭐. 맞아요. 옷가게인가? 뭔지 모르겠어요. 그래서 너무 정면으로 너무 이렇게 딱 볼 수 있어가지고 오늘 나머지가 횡덩그렁하니까요. 이게 너무 극장처럼 보이더라고요. 사실 이때만 해도 그런 생각 안 했는데 뭔가 이렇게 동글뱅이 조명이 쫙 이쪽을 향해서 있으니까 마치 이게 무대인 것 같은. 여기가 무대인지 저쪽이 무대인지는 몰라도 되게 무대 조명을 연상시키면서 극장성이 느껴지는 미술관 안에서. 듣고 보니 그러네요. 그죠? 그래서 저는 이거를 보면서 이분이 확실히 극장성에 관심이 정말 있구나 라는 생각을 받았고. 그건 어떠셨어요? 여기 있는 영상이 스틸로 다시. 그 스틸로 있었잖아요. 네. 영상 작업을 사진을 스틸로 있으니까 왜 있었을까요? 이거 여기 있는 거는 이렇게 붙어 있었는데 여기 있는 거는 이렇게 바닥에 서 있었잖아요. 이렇게 약간 연극의 한 씬처럼 이렇게 딱 서 위에 조명 이렇게 있어가지고. 오고. 네, 안 그래도 여기가 되게 극장성 있는 느낌이었는데 여기는 한 씬이 이렇게 딱 떨어져서 있어서 저는 이거는 그냥 재밌다고 봤었는데 하나의 이런 흘러가는 영상을 이렇게 되게 고운 입자로 이렇게 떠내는 느낌 자체를 보여주고 싶었던 것 같다라는 그냥 제 결론은 있는 것 같아요. 뭐 그렇게 생각 안 당연히 그렇게 생각 안 끓어서 하셨을 보면 약간 조롱하게 되니까 어떤 껍데기나 표면 같은 걸 떼어서 하는 것과 긴 모양, 긴 자. 솔직히 어렵고 한데 좀 그래도 더 보게 하는 거? 시각 언어로 저한테 있어서 잘 1대1로 번역이 덜 되더라도 그냥 그 앞에 계속 있게 하는 거? 되게 사실 이국적인 느낌이었어요, 저한테. 고전 영화에서 튀어나온 사람이 만든 전시 같긴. 미술사 같은 거 공부할 때 학교에서 예전 실험 영화들 같은 클립들 보여주잖아요. 완달루시에게 같은 거 보여주거나 뭐. 근데 분명 밑에 있는 것도 컬러로 찍고 맥북을 이용했는데 왠지 모르게 고전 그쵸. 같은 느낌이 인용들이 다 그래서 그런가. 막상 안에 등장하는 사람들도 보면 사실 그렇게 고전적인 것 같진 않거든요. 그러게요. 복식도 그렇고 스타일도 그렇고 행위들도 그렇고. 그 액면 너머로 보여지는 거는 어떤 해프닝
경쟁적이고 막 그런 퍼포먼티브한 어떤 그런 건데 이거를 담는 거? 어떻게 담는지? 그런 부분에서의 실험을 더 하셨던 것 같아요. 그런 보는 사람이자 수행하는 사람으로서의 이중 정체성을 갖고 그거에 대해서 전체적으로 그냥 얘기까지 하고 나서 남는 인상은 되게 과일 껍질 되게 얇게 정말 저 얇게 썰어서 뭔가 약간 반투명하게 있는 느낌? 사과 껍질 되게 얇게 썰면은 네. 뭔가 과육 없이 어... 이것만 정말 잘 잘라내면은 엄청 얇게 그렇게 있는데 잘라본 적이 없지만 상상할 수 있을 것 같아요. 저도 그렇게 잘라본 적은 없지만 그런 느낌. 약간 막 같은 걸 말씀하시고 싶으신 거죠? 근데 그 질감은 살아있는데 그 너머로 뭔가 다른 공간이 있을 것 비치는 같고 아까 말씀하신 필름이랑도 비슷한데 근데 뭔가 이렇게 저는 기교가 중시되는 거는 그 느낌, 그 저한테는 인상은 현대 미술에서의 그 인상은 현대 예술에서의 인상은 아니에요. 그래서 더 예전 느낌이 나고 근데 또 재밌는 건 그래서 수행성이랑 더 어떻게 보면 연결이 될 수도 있겠다라는 생각을 하실 수도 있었지 않나 거꾸로 이게 개념이 중요하던 시기가 아니라 이게 정말 테크닉이 중요할 때는 몸의 움직임에 더 충실하는 거니까 일단 저한테는 좀 어렵긴 해요. 그러니까 제가 뭐 무용이라든지 어떤 음악이라든지 이런 레퍼런스가 되는 것들을 일단 본 적이 없고 작가님 작업도 처음 보니까 그리고 제가 또 취약한 영상장르이기도 하고 이러니까 조금 어렵고 근데 오늘 하면서 말씀 들은 것들을 약간 떠올리면 한두 번 정도 다시 보면 좋겠다. 아름다운 장면들도 충분히 너무 많았고 레이어도 엄청 많고 작업도 이야기도 너무 많고 레이스를 한번 다시 봐야 될 것 같아요. 아 전시요? 레이스. 레이스. 저도 그러면은 그 문 옆에 있던 문진을 한번 보겠습니다. 그런 게 있었는지 몰랐는데.